পাগলায় তিতা মিঠা বুঝে না, পাগলারে জিলাপি দিও না। পাগলায় তিতা মিঠা বুঝে না, পাগলারে জিলাপি দিও না। কিতা বা, কিতা করলায়? কিতা বা, আমার মোবাইল কিতা করলায় তুমি? ধাক্কা মারি ফালাইয়া আমার আস্তা মোবাইল জবাই তুমি টাচ। ভাই, ইনো তো বালু জাগা ভাই, ইনো পড়ে আছে, কিচ্ছু অইতো না রে। ও তো কইনে পাত্তর, ও তো পাত্তরে পড়ি আমার আস্তা টাচ গেছে গিয়া। ও ভাই, তুমি কিতা কানা নি না কিতা? তুমি চোখে দেখো না নি? আরে ভাই, আমি এলাকার অইলাম দৌলত খান, বুঝছো নি? সবচেয়ে পাওয়ারশালী মানুষ অইলে আমি, বুঝছো নি? তুমি দৌলত খান অইলে ইটা তোমার লগে তোমার দৌলত খান, আমার লগে নায়। তুমি আমার মোবাইল লইয়া আইয়া তুমি দেখছো না নি? তুমি তো কানা কি? আইয়া যেন আমার মোবাইল জবাই ফেলাই দিলা টাচ। আরে ভাই, কিচ্ছু অইছে না তো ভাই, যদি কোনো আমি তা কিছু জানি না, তুমি আমার মোবাইল ফুরিয়া দিতে অইব, কিতা কইছি? আর একটা বিপদো পড়লাম আরে আর ভাই। কোনো মাত নাই, তুমিও তো কানা কিতার লাগি, তোমার চোখ নাই নি লগে? এ ভাই, ইলা তো মানুষর অ্যাক্সিডেন্ট ঘটে ভাই, তুমি কিতা মাতো? ইটা কিতা বালা মানুষ ইলা মানুষর অ্যাক্সিডেন্ট অয়, ঠিক আছে, মনে করিলাও এক হিসাবে। তোমার এগু তুমি দেখি দেখি আইয়া তুমি আমার হাত থাকি ফেলাই আমার মোবাইল তুমি জবাই দিলা টাচ। আরে ভাই, ও ভাই হুনো, আপনে যে এরকম যেটা আমি অত মাত জানি না, আমি আমার মোবাইল পাইতাম কিতা কইছি। মোবাইল আপনার কিতা আমার 10,000 টাকা লাগবো টাচ ইগুর দর। হ্যাঁ, এখন কিতা 10,000 করতা? টাকার টাচ, তুমি আমার মোবাইল দিতে অইব, তুমি তোমার মাতে বুঝা যায় তো তুমি আমারে খাই দিবায়, খাইতে পারবায় নি? আত দি বাড়ি মারাইয়া, কিতা অইছে, কিতা অইছে? ভাই, আত দি বাড়ি মারাইয়া ভাই আমার 18,000 টাকার মোবাইল, তাইন আত দি বাড়ি মারি ভাই, ও বাড়ি পাত্তর ফালাই আমার জবাই দিছইন টাচ। ভাই, আমি কই আপনারে। এই টাচর দর অইলো 5,000 টাকা। আত দি বাড়ি মারি না ভাই, আমি ও ভাই একটু ওদিকে চাইয়ার ভাই, একটা ফুয়া ও ভাই দৌড় দের, আমি কই একটা ইয়ে দৌড়াই কিভাবে? আচ্ছা। ও বাদে ভাই আইয়া যে আমার আত লাগিয়েছে, তাইন যে আমার পিছনে আসলে আমি ভাই খেয়াল করছি না। এখন যেটা মনে ওটা ব্যবহার কররা ভাই, ইটা কিন্তু ঠিক না। কোনটা? ওটা তাইন নি ভাই? কই, ভাই, ওটা একটু দেখো। আর ইবাদি তাইন তো বড় গলায় মাত মাতইন, তাইন বলে দৌলত খান, দৌলত খান অইলে আমার টেকা জাগাত দিলাউক্কা। দেখি, আর নাইলে আমার মোবাইলটা দেখি। ও দেখউক্কা আপনে। দেখউক্কা রে ভাই, আমার আস্তা টাচ ফাটাই ফেলাইছইন আমার। এগুত লাগবো 5,000 টেকা ঠিক করতে। ভাই, আপনার মোবাইল ওকে, আপনার মোবাইল আপনার ঠিক আছে সম্পূর্ণ। সামান্য হালকা গ্লাস একটা আপনার স্পট পড়ছে, ইটা মাত্র 150 টেকা যাইবো। আপনে অত বড় তহমত তুলিলে এখন এগুত 500 টেকা যাইবো রে ভাই, লাগাইতে সময় এগুত। আপনে ভাই আস্তে মাতউক, আপনে নয়া আইছইন মনে অয় গাঁও। ও ভাই, আমি নয়া না, আমি বহুত পুরানা, কিতা কইছি? আপনে তানরে চিনইন? আপনারা মনে করেন নয়া আইছইন। আপনে তানরে চিনইন? আমি চিনলে তো ইখান আমার দেখার বিষয় না, ইখান তাইন তানর বড় অইলে তাইন তানর বড়। আমার লগে বড় না। ই অত্র এলাকা বেটার এক হিসাবে কিনা, বুঝছইন নি? ই অত্র এলাকা কিনা। ইতা মোবাইল আপনার, ইতা মোবাইল আটাত বেটার পড়ে একটা। তে তোমারে কইতে লাগবো। এখন আপনে অত বড় তহমত তুললে, আপনার তো মোবাইল আমি দেখিয়ার কিচ্ছু অইছে না। ও তো আস্তা টাচ লাগে, আলো আনো বাসা। আলো আনো। আপনে বেকার ইতা ইয়ে করতা, বুঝছইন নি? আপনার মনে হয় টেকার দরকার, বেশি টেকার দরকার। অবসর টাইমে আপনে তানর ঘরো যাইন, জানি দিলে, যে আপনারে বরিয়া দিলে এবার। আপনে ইতা আউরি ইয়ে করেন না, ও তো ভাই, ইয়া কিতা কইছে? মান করে না ভাই, বুঝছইন নি? আচ্ছা, আচ্ছা, ইতা কিচ্ছু না, আমি ভাই একবার খেয়ালে আসা ভাই, একটা ফুয়া দৌড় দে। ভাই, আমার রাগ উঠি গেছে, আমি কই, একটা দৌড় দে আমি এই ইমোশনের মাঝে আসলাম, মোবাইলটা লইয়া, তুমি এমন সময় আইয়া কিতা আর ভাই, তুমি তর্ক করিও না, আপনে আমি বুঝছি নয়া আইছইন গাঁওত। দেখি ভাই, মনে কিছু আনবে না, হ্যাঁ? আচ্ছা, ওকে, ধন্যবাদ, ধন্যবাদ। আচ্ছা। আল্লাহ হাফেজ। ওকে, যাও। ইয়া আল্লাহ রে। মামা বাড়িত নি বা? ও মামা, মামা কানো বা? ও মামা, মামা বাড়িত নি বা? ও মামা। কিতা বা? ইয়া আল্লাহ, মামা বাড়িত নি? আমি তো আরো মনো করছলাম বাড়িত নাই। ইয়ে অইছে, ও মামা, আইছলাম রে বা আপনার গেছে থুড়া সাহায্য। সারাদিন ভিক সিক করিয়া জমাইছলাম 30,000 গু টেকা। আমার ফুরি এগুর বিয়া লাগছিল, বুঝছইন নি? এখন অউ টেকা 30,000 আছে, আরো 20,000টা টেকার শর্ট, বুঝছইন নি? এখন দামদে যৌতুক ছাড়া মানে না, বুঝছইন নি? যুদি আল্লার ওয়াস্তে পারইন তে থুড়া সাহায্য আমারে করউক্কা আপনারা, বুঝছইন নি? তা হুনা বাদে রে বা, অলা কষ্ট লাগে রে বা। এখন আমি তো অফিসো যাইতাম। বুঝছি রে বা। ঘরো লাগাই দিছি, এখন তো কিচ্ছু নাই তো বাংতি পকেটো। বুঝছি, যা পারইন আমারে থুড়া সাহায্য করউক্কা আপনারা, বুঝছইন নি? মানি ব্যাগও লগে না, বাংলা থুড়া টেকা আনছি, ধরো। আল্লাহু আকবার। বিসমিল্লাহির রহমানির রহিম। দোয়া করিও, বুঝছো নি? অয়, অয় রে পুত, দোয়া করমু। অন্য সময়, আরো সময় আইও, আইলে ঘরো থাকলে দিমু। দোয়া করমু, দোয়া করমু। ইতা হুনা বাদে অলা কষ্ট লাগে। আচ্ছা, তে যাইয়ার গিয়া। আচ্ছা রে পুত। দেখো অবস্থাটা। আমি আইলাম এর লাগি 10 টেকি এখান দিয়া আমারে বুঝ দিলা। আর আমার ফুরি এগু বিয়াত লাগবো 20,000 টেকা, এখানো দিতে 1-2 হাজার, কত বড় লোক ভাই, অবস্থা। আর আমারে 10,000 টেকা দিছে মাত্র, 10 টেকা, মাত্র 10 টেকা। অবস্থাটা দেখো স্যার, কিপটার কিপটা, সব কিপটার কিপটা। পাগলায় তিতা মিঠা বুঝে না, পাগলারে জিলাপি দিও না। পাগলায় তিতা মিঠা বুঝে না, পাগলারে জিলাপি দিও না। জি, চাচা, ভালা আছইন নি বা? দৌলত মিয়া। হ্যাঁ, জি, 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 হ্যাঁ। আল্লাহ জি, জি, রে বাবা, বহুত দিনে, বহুত দিনে দেখলাম রে বাবা। জি, জি। আরে, সব ভালা আছে? জি, সব ভালা, ইনশাআল্লাহ। হ্যাঁ? জি, বউক্কা, বউক্কা। ওকে, ওকে, আল্লাহ, বউক্কা, বউক্কা। আল্লাহ, তোমার বহুত ভালা দৌলত আছিল রে বাবা। জি, জি। হ্যাঁ? ইটা কিতা অইছে, আছে নি এখন? জি, জি, ইটা সবটা আছে। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ সুখে রাখছে। হ্যাঁ, সুখে রাখছে। জি না, ও আলী, ও একটা আমার আইব। হ্যাঁ? ঘরো বউ নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এখন তোমারে নগদ খরচাই নি করতে আমরা এলাকা থাকি দিয়ে যাম। আছইন নি আপনার গেছে ভালা কইনা অইনা? ইনশাআল্লাহ, এখানে পরীর মতো। এরে বংশ আলা। বংশ এখানে। সব ভালা আছে? জি, ইনশাআল্লাহ, সব ভালা। সকল ভালা আছে? সকল ভালা আছে। ইয়া আল্লাহ রে, বিয়া শাদী করছো নি তুমি? জি না, বিয়া শাদী করতে সময় নাই। সময় নাই? জি, সময় পাইরাম না। হায় রে হায়, একটা কইনা আছিল বিকম পাস। তে তো ভালা অইবো। ও, আমার খেয়াল তোমার রঙের হয়ে গিয়া মিল খাইবো। জি, ইনশাআল্লাহ, ইনশাআল্লাহ। ইনশাআল্লাহ, এখন ইনো টেকা পয়সা লাগবো কিছু কিছু, 10 লক্ষ টেকা খরচ অইবো। দেখার তো দেখ না, জানো না, আমার এখানে বংশধর থাকি আমার, আমি তো সম্পদশালী মানুষ। হ্যাঁ, তে তো ইখান মাত আরম্ভ করতাম নি। কইনা বেটি দেখতাই। জি, জি, আমি কইনা বেটি। বিকম পাস কইনা বেটি দেখলে তোমার জান কাড়িয়া নিবো। ও, তে তো ভালা। হ্যাঁ, তুমি এখন কোন সময় আর এখন কইনা বেটিরে দেখাইতাম? ও, তুমি ও দোকানর সামনে আও পরশু দিন। পরশু আইলে পাইমু নি আপনারে? হ্যাঁ, ভাই, ভাই, আর মিষ্টি মাটিও তো আনি, এখন তো ইলা তো হুদ্দা আছে। জি না, জি না, মিষ্টি আনমু, সালামি লাগবো অন্তত 20,000 এরকম। ইটা ইনশাআল্লাহ তো আপনে তো জানেন আমরা বংশধর, কত ধনী মানুষ। জি। ধনী মানুষ, জি। টেকার কোনো অভাব নাই। জি, জি। আর আমারও সাহায্য রায়বাড়ি যে করি আর আমি, জি। আমারে 50,000 দেওয়া লাগবো। ইতা কিতা কইন আপনে? আরো বেশ দিবা। আমি খুশি করমু আপনারে, খুশি করমু। না, না, খুশি খান করি আমারে। জি, আচ্ছা। দৌলত মিয়া, আমি যাই আর কি। জি, আচ্ছা, জি, আমার সময় কম। জি, জি। আমি ও বিমান আইছে আমার। ইনশাআল্লাহ। দোয়া করবা, চাচা। ইনশাআল্লাহ, দোয়া করবা। আসসালামু আলাইকুম। মাথা কোথায় দিয়া দাও, রোবা? মাথা দিয়া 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 আল্লাহ খাই। আচ্ছা, জি, আচ্ছা। সুবহানাল্লাহ, রব্বানা যালামনা আনফুসানা ওয়া ইল্লাম তাগফির লানা ওয়া তারহামনা। আল্লাহ আছে, আলফুরে দৌলত মিয়া, দৌলত মিয়া, এত দৌলত আল্লাহ দিছো, দৌলত মিয়া নামও তান। আল্লাহ তুমি আশা খান ফুরাইও রব্বুল আলামিন। আমি যাই আর কি, আল্লাহর হাওলা। আসসালামু আলাইকুম। আসসালামু আলাইকুম সালাম রহমতুল্লাহ। চাচা তো বড় ভালা মানুষ, চাচাও ভালা বংশর মানুষ। এর লাগি আমার লাগি ভালা মাত মাতিছইন, চাচাও ভালা বংশর মানুষ। এরা 14 সিঁড়ি ভালা ইনশাল্লাহ। আর এরার কুনুদিন অভাব অইতো নায়, ইনশাল্লাহ তারা আরো ভালা থাকবা। আল্লাহ দিয়া দিয়া আল্লাহ, আমি তো বউত সম্পদশালী মানুষ, আসলে তো আমি বিয়ার কথা ইরাই তো করি না, আর সময়ও পাই না। হাছা কথা তো মানষে আমারে খারাপ পাইবা। কিন্তু চাচায় তো দেখা যায় 50,000 টেকা চাই দিছইন, আমার অউ অন্য সন্দেহ আইয়র। আমি তো জানি ভালা বংশর মানুষ তাই। ইয়া আল্লাহ, আচ্ছা। আসসালাম, দৌলত মিয়া ভালা নি? জি, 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 আসসালামু আলাইকুম। আল্লাহ, আমি তুমারে দেখতাম পারি, মানে উকুর উকুর করি। ও, আবার ঘুরি আইলা কিতা লাগি? ঘুরি আইলাম, তুমারে একবার দেখিলাই রে বা। আর বাঁচিমু কি, আর ইটা তো ফোন করতা কইছি তুমি আইতায়। আমি বাঁচিমু নি কি, তুমি ইটা তো স্টেশন না। ও, ইখান ঠিক, হায়াত তো আল্লাহর গেছে। তুমি আমারে সাহায্য সহায়তা করিও কিছু বেশ করি, আমার টেকা পয়সা আমার নাই। আমারে তুমি সাহায্য করিও, 50,000 তো দিবায়। জি, জি। আরো তো দিবায়। জি, আরো আমি ইটা লাল খটখটা কই না। এমন কইনা দিমু, matric, IA, BCom pass, পাঠশালা পাস। ইনশাআল্লাহ, আপনি নিঃসন্দেহে দেখবা পাইবা। হ্যাঁ, পাঠশালা পাস, বেঞ্চি পাস, এই সমস্ত কইনা দিমু আল্লাহর রহমতে। তুমি অলদুর সুরত, রং অইবো অলদুর সুরত, টিয়া রঙ্গা। জি, জি। টিয়া। ঠিক আছে, ঠিক আছে, ঠিক আছে, ধন্যবাদ। আল্লাহ, আল্লাহ, আল্লাহ। আমি যাইতাম জানে মানে তুমার চাই আমার বড় না, না, ঠিক আছে। জি, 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 ইনশাআল্লাহ। যাই গিয়া, দৌলত মিয়া সাব, জি, আচ্ছা। তুমারে আল্লায় অত ধন দিছে রে বা, আমারে তুমি 1 লাখ দিলে কিতা দিবায়? জি, আচ্ছা, জি, আচ্ছা। 1 লক্ষ দিলে কিতা দিবায় তুমি? জি, আচ্ছা, জি, আচ্ছা। আসসালামু আলাইকুম। আলাইকুম আসসালাম, 50,000 দিলে মানতাম নায়। আচ্ছা। আলহামদুলিল্লাহ। আসসালামু আলাইকুম। দেখা নি, বেটায় 50,000 টেকা পয়লা চাইলো, এখন কয় 1 লাখ। মুরব্বি অকল তো বাটপার নি, হায় রে, আল্লাহ রে। দুনিয়াত পড়লাম, কিতা দুনিয়াত আইলাম রে? দুনিয়াই ঠিক আছে, মানুষ আমরা ঠিক না। আচ্ছা, ইতা 1 লাখ দিতে আমার কমতো নায়। আমি দৌলত খান, আরো আমার বংশ ধনি লইয়া আমরা সব ধনী, সব বড় লোক। তখন তো ও ইসলামী শরীয়তে লুঙ্গি ওটা দিমু আর পাঞ্জাবি পাঞ্জাবি ওটা দুই একটা দিমু শেষ। যাও। ইয়া আল্লাহ, মাজন সাব আছইন নি দোকানো? ও মাজন সাব, ভালা আছইন নি? আসসালামু আলাইকুম। কিতা কররা, আপনার শরীর খান ভালা আছে নি? আপনারার গেছে আইছলাম, আমার একটা ফুড়ি বিয়া দিতাম, বুঝছইন নি? তে ফুড়ির দাম দে যৌতুক চায়, ভিক সিক করিয়া, মানষর গেছে চাইয়া খুজিয়া 30,000টা টেকা জমাইছলাম। আরো 20,000টা টেকা লাগে, এখন যৌতুক না দিলে ফুড়ি নে না রে বা, আমি তো গরিব মানুষ, বুধবার আইতো কিলা দিতাম। এখন আপনারার গেছে থুড়া সাহায্যর লাগি আইছলাম, যদি আপনারার মেহেরবানি অয়, তে সাহায্য করউক্কা আমারে থুড়া। পারবা নি ভাই? থুড়া সহযোগিতা করউক্কা, পারইন যদি, পারবা নি বুঝাইন থুড়া থুড়ি। তুমারে সকালে দিলাম ভাই, এখন ফিরিয়া আবার বিকালে আইলে, ইনে টেকা সাগর নি? ইনে দোকানে কেন? দোকানো টেকা তো অইছে, অইছে না কয় টেকা? বিয়ানেও দিলাম, এখন বিকালে ফিরিয়া আইরা, হ্যাঁ? ও ফুত, আমি ইবা আইছি নি একবার, আইছি নি? তে সকালে আইলা, এখন বিকালেও আইলা, ইনে টেকার মুকাম নি, ইনে টেকা সাগর নি? ও ফুত রে, দেওনার তো নাই, যাইগি রে ফুত। যাও, যাও। বুঝছো নি? করাইতাম। ও চাচা, ও চাচা, ও, হুনি দেখো, হুনি দেখো, হুনি দেখো, বউক্কা। ও বউক্কা, বউক্কা, মুরব্বি মানুষ বউক্কা। আয়, আয়, আয় রে ফুত। আপনে মুরব্বি মানুষ বউক্কা। আব্বা দুনিয়াত বালা মানুষ আছইন, অনো বউক্কা, অনো বউক্কা, অনো বউক্কা আপনে। আব্বা বালা মানুষ দুনিয়াত আছইন রে ফুত। বাবা, দোকানদার সাব। ও চাচা। আমারে দিও দেও। আল্লাহু আকবার। ওটা এগু ঠান্ডা দেও তানে, ওটা লেসু না কিতা। মুরব্বি মানুষ তো দাঁত নাই, খাইতা পারতা না। আয়। ওটা এগু দেও। ও দেও, চামচ দি খাউক্কা আপনে। ও লউক্কা। ও ফুত, তো গুতা ছিল। আল্লায় তুমার বালা করউক। তুমার আব্বা আম্মা আছইন নি? আমি দৌলত খান। আমার 14 সিঁড়ি বংশ সব, বুঝছি, বুঝছি। সব বড় লোক। বুঝছি রে ফুত, বুঝছি, বুঝছি। তুমার আব্বা অলা মুরব্বি নি? আমার আব্বা তো এর নাম ইতা বড় বুঝছি, উকিল, উকিল অইয়া বই থাকছইন ম্যাজিস্ট্রেট। ও, বুঝছি, বুঝছি। আল্লায় তুমার বালা করবা রে। ওই না, কোয়া চাচা, খাউক্কা। খাউক্কা বা, আপনে খাউক্কা। বিসমিল্লাহ, দেও না ফুত। সুন্দরভাবে খাউক্কা, বিসমিল্লাহ কইয়া খাউক্কা। বিসমিল্লাহির রহমানির রহিম। ওই। আল্লাহ, আল্লাহ, ফুয়া গুতারে তুমি বালা করিও, ও আল্লাহ। আল্লাহু আকবার। হ্যাঁ, মুরব্বি মানুষ খাইতাম পারি না রে ফুত, বুঝছো নি? বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহ। আল্লাহ। যে মজা রে ফুত, বুঝছো নি? ইতা যে মজা, বুঝছো নি? ইতা কিতা রে ফুত? বাবা, ইটা কিতা? ইটা মুরব্বি মানষর লাগি খুব ভালা একটা জিনিস। খুব ভালা, স্টপ। চাচা, খাইছইন তো আপনে? জি। জানো শান্তি পাইছইন নি? আলহামদুলিল্লাহ রে পুত। কত টেকা জমাইছইন আপনে? ও পুত, 30,000 টেকা মানষর দরজায় দরজায় খুজিয়া জমাইছলাম, আর 20,000। আপনে কুনু চিন্তা করইন না, জানে, 30,000 টেকা আপনার থাকবো। আলহামদুলিল্লাহ। ই দোকান আমার। জি। ই তো বাড়ি যেখান ঘুরাইয়া আইছি, যেটা বাড়ি আপনার দেখছইন, জি। ইটা সব বিল্ডিং আমার। বুঝছি, বুঝছি। বুঝছো নি? আমার নাম দৌলত খান, আমার 14 সিঁড়ি সব ধনী বড় লোক। বুঝছি, বুঝছি। বুঝছো নি? বুঝছি। আপনার 30,000 টেকাও থাকবো, আরো 20,000 পাইবা। আচ্ছা, আপনার ফুড়ি কিতা? ও না, আপনার নাম বিশ্রী লাগে নি? দে বেটা, খবিস। আল্লাহর হাল্লা, খবিস কুনানর। আমার ফুড়ি আমার লাখান অইতো কি বেটা? তাই মার লাখান অইছে, যে সুন্দর, চান্দর লাখান, পরীর লাখান সুন্দর ফুড়ি বেটা। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, আল্লাহ। মাশাআল্লাহ, আবার কাটি গেছে। আমার ওই যাইবো। তোর কাটি তো কিতা বে? চাচা, হুনউক্কা। ক, ক। সবটা আমি দিমু। এখন ইয়ে করউক্কা, চলউক্কা, আপনার বাড়িত আমি যাইতাম, আপনার ফুড়িরে দেখতাম। আশা করাই নি। ওই, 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 আচ্ছা। হ্যাঁ, তো তুমি তো কত ভালা, আইও। চলো, চলো। চলো, চলো, ভাতিজা, চলো। ইয়ো। চলো। বাবা, তুমি আমার দোকান দেখিও ভালা করি। আইও। রাখে আল্লাহ, মারে কে? বুঝছো নি? খনি উতা মারাস না, রাখে আল্লাহ, মারে কে, বুঝছো নি? দিও, চাচা, দিও। আল্লাহ, মুরব্বি মানুষ মানষরে, না রে পুত, আমার জীবনটা ওলা গেল গি রে পুত, বুঝছো নি? আমার জীবন পুত, বুঝছো নি? বড় কষ্ট মষ্ট করিয়া, আর ওই এক ফুড়ি ঘরো রইছে। দিও, দিও। বুঝছো নি? আর কুনু সমস্যা অইতো না, আমি পাইছি দৌলত খানে লাগাল। আলহামদুলিল্লাহ, আল্লায় তুমার বালা করউক রে পুত, বুঝছো নি? দিও। আল্লায় তুমার বালা করউক। মানুষ, বুঝছেন? আমার, এ আল্লাহ রে পুত, আমার কিতা করে রে পুত। একটু জিরাই রে পুত, ও বাবা। কিতা অইছে চাচা? কিতা অইছে? আমার কিতা করে রে পুত। কিতা করতা? একটু জিরাই না। তে বউক্কা, অনো বউক্কা। বাবা রে। ই বাড়ি আপনার নি? না বেটা। কত সুন্দর বাড়ি বা। আমার বাড়ি ইখানে, এই তো আরো ও তুরা কাকার বাড়ি? না, আরো ভাই। তো দেখা যায় আপনে বা অনেক ধনী মানুষ। আর আপনে আরে পুত, ধনী অইলে ইলা সাহায্য লাগি গেলাম না। ও, আমি আর কই আপনার বাড়ি ওখান। আচ্ছা, বউক্কা, বউক্কা, একটু বউক্কা, দৌড়ে বউক্কা। আল্লাহ। দৌড়ে বউক্কা। ইয়া আল্লাহ। হ্যাঁ। ইয়া আল্লাহ রে বাবা। কোন সময় যাইতা? আপনে আরে কত বাড়ি মোরে দেখাইয়া হারবা। আইজ এখন ও মুহূর্তে কি এক 10 বাড়ি হারছইন দেখাইয়া আপনে। আবো আমার আপনে বাড়ি আইন না, কিতা কত দূরে আপনার বাড়ি? ও তো তুরা সামনে, আতর বামে। হ্যাঁ? তুরা সামনে রে। ও, আচ্ছা, যাও, উঠো, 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 সময় নাই। কোন সময় দেখতাম? অবস্থা তো আর নাই। আল্লাহ, ওই ফুয়াটা আল্লাহ বালা করো, বাবা। মুরব্বি মানুষ আপনে, কত বাড়ি আমারে দেখাইয়া হারলা আপনে। ওই। আমারে তো আবার আপনে কইরাও না, আপনার বাড়ি কোনখান? ও, তুরা সামনে রে পুত, বুঝছো নি? তুরা সামনে রে বাবা, মুরব্বি অকল লইয়া কিতা অইছে বা? চাচা, কিতা অইছে? ও, না, না বাবা, কিচ্ছু নাই। হ্যাঁ? তুরা সমস্যা। আকো, আকো, আকো। এরে, চাচার পেটর ভিতরে মাথা ঘুরার। ওহো, আচ্ছা, আচ্ছা। বুঝছো নি? তুমি বুঝছো না নি? আচ্ছা, সমস্যা নাই বা, চাচা, আকো, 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 হ্যাঁ? আকো, আকো। ও ভাতিজা। জি। তুমি চাচার কথা এখান হুনো, তুমি অনো তুরা বও, বুঝছো নি? চাচা তুরা আই, কইছলাম না নি তুমারে যে চাচার পেটর ভিতরে মাথা ঘুরার। ওহো, আচ্ছা, আপনার বাথরুমে ধরছে? ওই, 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 তুমি বুঝছো, আচ্ছা, আচ্ছা, সমস্যা না, সমস্যা না, বাস, আচ্ছা। তুমি যাও, ও অনো তুরা আচ্ছা, বও, আমি অনো বইমু। চাচা আই। বইমু, আপনার কষ্ট অইলে বা আমার না, না, অসুবিধা নাই, যাও, যাও। চাচা, ও বেকুটা, আমরা, না রে পুত, না, না, চাচার ইগু বহুত দরকারি জিনিস, বুঝছো নি? এক টুমা হারি গেলে চাচার জীবন শেষ। ও, আপনে খেয়ে দেন, দেন না রে পুত, খেরো রাতো আচ্ছা, ঠিক আছে, চাচা, দৌড়ে বাড়ি দেন, আচ্ছা, তুমি অনো তুরা বও রে, আচ্ছা, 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 আচ্ছা। ইয়াল্লা, বেলও গেছে গিয়া। চাচা, চাচা কুন বারা গেলা, আবু বাড়ি না নি বা? এ বা দুই পাশে বসে আছে না কিতা? না গিয়া, হনো সেকেন্ড দৌড়াই, দৌড়াই দিছেন না কিতা? ও বা চাচা! ও ভাতিজা, আছি, চাচা, আছি। ও বা চাচা, দৌড়ে বারো রে। ওই, ওই, শেষ অই যার, তুরা দম লাগো। কুন সময় আপনার ফুড়িরে দেখতাম গিয়া আমি? আয়, আয়। ইয়াল্লা, বেটার মনে হয় আইজ যত ইনকাম করছে, মনে হয় অগুন গনাত লাগি গেল না কিতা? কিতা করে বেটা? দর্শক মণ্ডলী, অউ দেখইন আজকে কানো ধরছি, জীবনে আর ইতা বাটপারি কাম, আমার থাকি বড় টাউটি গো। বুঝছো নি? আর জীবনে ইতা করতাম না, কানো ধরছি, যাইয়ার গি রে বাবা অকল। বুঝছো নি? আসসালামু আলাইকুম। দেখি, চাচা ফড়ি দিল নি, মুরব্বি মানুষ তো মনে কয় ভিত্তে ফড়ি দিতে পারে। দেখি, দেখি চাইন একবার চা। বেইল গেছে কি? দেখি, ভিত্তে ফড়লো না কিতা, নাই তো। দেখছইন নি দর্শক মণ্ডলী, চাচা এক নম্বর বাটপার। আমারে কইছে, হে বাথরুমে ধরছে তার, এখন তো দেখা যায় নাই, উদাও। ইয়া আল্লাহ, ইতা করলো কিতা রে? ইয়া আল্লাহ, ওলা চিটিংবাজ চাচা অকল আছইন না ও দুনিয়ায়। হে, বাটপার নম্বর 1 চাচা। সম্মানিত দর্শক মণ্ডলী, আপনারা দেখছেন তো একজন বাটপার চাচা এই নাটকে, নাটকের নাম হলো বাটপার চাচা। কারণ উনি কি করে জানেন যে বাটপারি করে, এই বাটপারি যে মেয়ে বিয়ে দিবে বলে মানুষের কাছ থেকে টাকা উঠায় এবং সেই টাকা দিয়ে তার জীবন চলে যায়। সাবধান, আমরা ইউটিউব ভাই বন্ধুরা এবং টিকটক ভাই বন্ধুরা এবং ফেসবুকে ভাই বন্ধুরা, আপনারা সাবধান। এইরকম ধান্দাবাজ এই বাটপার চাচার হাত থেকে আপনারা দূরে থাকবেন এবং ভালো থাকবেন, সুস্থ থাকবেন। এবং আমার চ্যানেলে যদি আপনারা নতুন হয়ে থাকেন, তাহলে চ্যানেলটি like, share, comment ও সাবস্ক্রাইব করে পাশের বেল আইকনে একটি টিপ দিয়ে দিবেন এবং ভালো থাকবেন, সুস্থ থাকবেন। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম।